아무렇지도 않소? 돼지가 균형을 잃고 온통 뒤흔들리는데? 오, 시세로 위원님 나도 폭풍을 본 적이 있죠 성난 바람이 마디가 많은 억센 참나무를 갈라놓는 걸 보았고 거센 바다가 성이나 부풀어 올라 물거품이 일면서 무서운 구름과 함께 치솟는 걸 본 적도 있습니다 하지만 오늘 밤까지는, 바로 지금까지는 이처럼 불을 토해내는 폭풍을 본 적이 없습니다 하늘에 내란이 일어난 건 아닌지 모르겠습니다 아니면 인간들의 오만불손에 진노한 신들이 이 세상을 파괴하려고 하는지도 모르겠습니다 이처럼 Giant 집과 고맙습니다. 집과 고맙습니다. 어디서 만나는 사람 없어? 나도 엄마밖에 없어. 잘가 사랑해. 그저 좀 알아? 그저 좀 알아? 그저 좀 알아? 이게 보이스피싱이다! 나는 날개처럼 흔들어 쉬우세요 나가면 미용실에가 웨이브 폼을 하겠다 그랬거든요 어깨쯤에서 위로 말려 올라가는 스타일 있잖아 나는 날개처럼 흔들어 나는 날개처럼 흔들어 말라